สวัสดีเจ้า สวัสดีท่านผู้ชมทุกท่านทุกคนเลยนะเจ้า ทุกท่านเจ้า ต๋อนนี้อ่อยๆ ก็ปิ๊กมาอยู่ตี้เยอรมันบ้านของลุงฝรั่งแล้วนะเจ้าเนาะ หลังจากตี้วันนั้นนะเจ้าเนาะ อ่อยๆ ก็ได้มาเถิงนะเนาะเจ้าเนาะ ว่ามาเถิงตี้บ้านลุงฝรั่งตี้เยอรมันนี่นะเจ้าเนาะ เนี่ย ต๋อนเนี้ยเจ้า วันนี้อากาศดีเนาะ ก็เลยเผี้ยวสวนบ้าน ลกหญ้าอะหยังหื้อลุงฝรั่งกั๋นนะเจ้าเนาะ นี่เจ้า เดี๋ยวอ่อยจะมาถอนหญ้าลกหญ้าบริเวณสวนหน้าบ้านของลุงฝรั่งนี่นะเจ้าเนาะ ตรงบริเวณตี้มีดอกไม้ก่ำลังออกงามนี่นะเจ้า ทุกท่านทุกคนเจ้า นี่นะเจ้า ทุกท่านทุกคน เดี๋ยวอ่อยๆ ก็จะมาลกหญ้าอันนี้กั๋นนะเจ้า นี่นะเจ้า ทุกท่านทุกคน ต๋อนนี้ประตู๋ฮั้วเหล็กลุงฝรั่งก็ปิ๊กกลับคืนมาแล้วเหมือนเดิมนะเจ้า ทุกท่านทุกคนเจ้า ตี้วันนั้นเนาะ อ่อยๆ ปิ๊กมานะเจ้า ก็ประตู๋อันนี้นะเจ้า กับอันนี้มันก็หายไปนะเจ้าเนาะ มีคนมาแกล้งลุงฝรั่งนะเจ้า นี่เจ้า ก็ต๋อนตี้มาเถิงเนาะ อ่อยๆ กับลุงฝรั่งนะเจ้า ก็ปากั๋นขับรถนะเจ้า ไปเซาะผ่อปู๊นนะเจ้า บริเวณซอยหมู่ตังปู๊นนะเจ้า แต่ก็บ่ปะเนาะ ก็เลยลุงฝรั่งก็เลยปิ๊กมาบ้านนะเจ้าเนาะ ก็เลยโทรไปบอกตำรวจเจ้า โทรไปแจ้งตำรวจ แล้วตำรวจก็เซาะปิ๊กมาหื้อนะเจ้าเนาะ แล้วก็ตำรวจก็บอกว่า มันอยู่แถวถนนปู๊นนะเจ้าทุกท่าน ถนนไปตังปู๊นเนาะ ตี้ตำรวจปะนะเจ้าเนาะ แล้วก็ปิ๊กมาหื้อลุงฝรั่งตี้บ้านนี่นะเจ้าเนาะ ก็ขอบคุณตำรวจหลายๆ นะเจ้าเนาะ ตี้เซาะปิ๊กคืนมาหื้อลุงฝรั่งนี่นะเจ้า ทุกท่านทุกคนเจ้า ก็เป๋นเรื่องตลกนะเจ้าทุกท่าน นี่เจ้า เดี๋ยวอ่อยๆ ก็จะมาลกหญ้านี่นะเจ้าเนาะ ลกหญ้า ถอนหญ้าตี้มันป่นอะหยังกับดอกไม้นี่นะเจ้า ทุกท่านเจ้า จะใดก็ วันนี้นะเจ้าเนาะ ถอนหญ้า หลกหญ้า สวนบ้านลุงฝรั่งก็ปอเต้าอี้ก่อนนะเจ้าเนาะ แต่ก็บ่เสร็จเรียบร้อยหมดนะเจ้าเนาะ ก็ได้ประมาณนี้เจ้า นี่เจ้า ได้ประมาณนี้ ตรงปู๊นแหมนะเจ้า ก็บริเวณนี้นะเจ้าเนาะ เจ้า ทุกท่านเจ้า จะใดก็ขอขอบคุณท่านผู้ชมนะเจ้า ตี้คอยติดต๋ามรับชมคลิปช่องอ่อยๆ นะเจ้าเนาะ คลิปหน้าปะกั๋นแหมใหม่ คลิปนี้ลาไปก่อนนะเจ้า บ๊ายบายเจ้า ขอบคุณหลายๆ นะเจ้า แต่ก็แล้วบ่หมดนะเจ้า เพราะนี่ก็เหลือตรงนี้นะเจ้า เนาะ วันใหม่ก็เยียะใหม่เจ้า อุ้ย ดอกนี้ก่ำลังบานออกงามเลยนะเจ้า ทุกท่านเจ้า วันนี้ ดอกนี้ก็งามขนาดเลยนะเจ้า สีอ่อนชมพูนี่นะเจ้า